నిన్ను పట్టేసుకుంటా తాలి కట్టించుకుంటా హే నిన్ను పట్టేసుకుంటా తాళి కట్టించుకుంటా సార్ పిల్లిపుక్కీల తాళి ఉండదు కదా సార్ బావి వలసలే ఉండి సార్ ఇంకా తాళి ఏముంటుంది సార్ రే ఇది హీరోయిన్ మనం దీని ఎలా అయినా వాడుకుంటాం ఇది పిల్లని చెప్తామేంది అది కరెక్టే సార్ అయినా దీన్ని మొక్కం చూస్తుంటే పిల్లని తెలుస్తుంది కదా సార్ రే మనం ఏది చెప్తే అదే ఆ కోణంలోనే ప్రేక్షకులు చూడాలి నువ్వు ముందు కెమెరా సరిగ్గా పెట్టుకో ఓకే సార్ నిన్ను పట్టేసుకుంటా తాలి కట్టించుకుంటా తుంకుటుకురు నిన్ను పట్టేసుకుంటా తాళి కట్టించుకుంటా టిట్టర టిట్టర టింటర టిట్టర Thai massage, Dubai massage, India massage, Bangkok massage. స్టార్ట్ కెమెరా యాక్షన్. ఏంటి సార్ ఇవాళ షూటింగ్? హీరోయిన్ తినే విధానం రా. నువ్వు ముందు కెమెరా సరిగ్గా పెట్టుకో. ఓకే సార్. స్టార్ట్ కెమెరా యాక్షన్. హిట్ అవుద్దంటారా సార్? రై మధ్యలో నీ గోలేంటే మళ్ళీ స్టార్ట్ చేయాలా? ఎడిటింగ్ చేసుకో. ఈ మొక్క ఆ మొక్క అతికించుకో. స్టార్ట్ కెమెరా యాక్షన్. ఈడేడో సందీప్ మంగా అనుకుంటున్నాడు, ఈడే డైరెక్షన్ ఈడే ఎడిటింగ్ అనుకుంటాడు. ఏంట్రా అవుతున్నా? ఏం లేదు సార్. స్టార్ట్ కెమెరా యాక్షన్. ఏంటి సార్ ఈ గోళ? రే హీరోయిన్ తింటాం ఎవరైనా చూపించారు సార్. తినే విధానం చూపించలేదు సార్, మనం చూపిస్తున్నాం. మూసుకొని కెమెరా సరిగ్గా పెట్టు. ఓకే సార్. స్టార్ట్ కెమెరా యాక్షన్. రే నువ్వు ముక్కలు ఎడిటింగ్ చేసుకో తర్వాత. ఓకే సార్. రే మన హీరోయిన్ ఎప్పుడు తింటుందో ఎప్పుడు పడుకుంటుందో తెలియదు. సో ప్రతి మూమెంట్ని క్యాప్చర్ చేస్తాను. ముక్కలు నువ్వే అతికించుకొని సావు. అర్థమవుతుందా? వీడిచ్చే 10,000కి 100 చేయించుకుంటున్నాడు నా చేత ఎడిటింగ్లో. రే అలానే ఉంటుందిరా స్టార్టింగ్లో. ఎక్స్పీరియన్స్ అయినాక సందీప్ మంగ అవుతావు. ముందు ఈ దొంగముండి సందీప్ మంగ తర్వాత అవుతూ. ఓకే సార్. స్టార్ట్ కెమెరా యాక్షన్. సార్ ఈ హీరోయిన్ తినే విధానం బట్టి స్టోరీ ఏం అల్లుతారు? రే ఆ స్టోరీ లైన్ వేరుగా ఉంటుంది. ఇది 10 మూవీస్లో చేస్తుంది, ఈ మూవీలో ఇది తిండిపోతు. అర్థమవుతుందా? అర్థమవుతుంది సార్. స్టార్ట్ కెమెరా యాక్షన్. సార్ ఈ హీరోయిన్ ఇంకా హావభావాలు ఏమి ఉండవా సార్? రై దీనికి ఒక బావ ఉన్నాడు రా. అది కాదు సార్, బావ కాదు సార్, హావభావాలు ఉంటాయిరా. ముందు ఇది కానీ ఎడిటింగ్లు చేసుకుందాం. ఇది ఏ భావం పెడితే ఆ భావం ఎడిటింగ్లు పెట్టేద్దాం. ఈ మొక్క ముందు స్టార్ట్ చేయి. ఈ మొక్క ముండ చికెన్ మొక్క ముండ ఇది ఇవన్న ఈ చికెన్ ముక్కలు మానేసి చికెన్ ఫ్లేవర్ పప్పులు తినేసి వస్తుంది ఇది. అవునా సార్? ఎవరికి ఇవ్వదంట సార్ ఇది. వెళ్ళి ఇరుచుకుంటారా ఇది? తీసే క్యాప్చర్ చేసేయి. ఓకే సార్. స్టార్ట్ కెమెరా యాక్షన్. సార్ ఇప్పుడేంటి సార్? తిన్నాక ఆవలిస్తుంది అది